사치와 퇴폐풍조를 불러일으키는 부정외래품을 쓰지 말자는 소리가 전국 곳곳에서 메아리치고 있습니다. 부정외래품은 두말할 것 없이 우리의 산림을 좀먹고 나라의 발전을 가로막는 요소가 됩니다. 사실 우리가 쓰는 부정외래품 가운데는 가짜가 대부분입니다. 가짜 외국제를 쓰면서 허영심을 채우는 일부 지각 없는 사람이 적지 않습니다. 사치와 퇴폐풍조를 조장하는 부정외래품을 몰아냅시다. 국민 정신을 좀먹고 나라의 경제발전을 망치는 부정외래품은 사지도 말고 팔지도 말아야 하겠습니다. 사치와 퇴폐풍을 향해 주시기 바랍니다.